คนเฮาถ้าบ่สร้างคุณงามความดีประโยชน์ต่อสาธารณะคน สาธารณชน หรือกับสัตว์ เบิดค่าราคาความเป็นคน บ่ต่างจากสัตว์ บ่ต่างจากไก่ ไก่แต่ละมื้อก็พากันบินลงจากคอน จากหาเขี่ยกินผู้นั้นกินผู้นี้เนาะ หาเขี่ยกินไป ค่ำมืดแล้วก็พากันเข้าคอกเข้าคอนนอน สัตว์ป่า คือหมาป่าครับ ถึงเวลาออกล่าก็ออกล่า หากิน กินอิ่มแล้วก็นอน สืบพันธุ์ ออกลูกออกหลานมาก็ออก พากันไปหาอยู่หากินไปเท่านั้นแหละ แล้วก็ป่วยมั่ง เจ็บนั่นนี่มั่ง ตายไปมั่ง นกก็คือกัน ได้มาเป็นคู่กันแล้วก็เฮ็ดฮังเฮ็ดหยัง แต่เป็นคนก็เฮ็ดเฮือนนั่นแหละ เฮ็ดฮังแล้วก็หาเอาตั๊กแตนแมงบ้งมาป้อนลูกป้อนเต้า พวกลูกเต้าใหญ่ขึ้นแล้วก็เฮ็ดแบบเดียวกัน ตายไป นั่นแหละ คนมันสิต่างจากสัตว์ได้ก็เพราะว่ามันมีคุณธรรมในการช่วยเหลือแบ่งปัน แต่คนบ่มีคุณธรรมแล้วก็ไร้ค่าราคาคนเด้ บ่มีค่าหยังเด้ เฮาบ่เงิดเด้คนรวยแหมเนาะ รวยโลโหด กูบ่เงิดดอก กูเงิดแต่ผู้ใดเป็นอรหันต์ได้เท่านั้นแหละ นี่ เงิดสะอื้นสะออน อันนี้ อยากเฮ็ดนำ อยากเป็นนำโลด ดังนั้น โอ้ย ซื่อๆอยู่ รวยโลด รวยไปป่วยไปตายนั่นแหละ จั่งว่า คำว่าราคะ แปลว่าความพอใจในรูปรสกลิ่นเสียง ในรูปร่างกายของกันและกัน สัตว์ก็เป็นราคะ ความยินดีพอใจในรูปร่างของสัตว์ แต่ละเผ่า แต่ละพันธุ์ แต่ละชนิดชนิดไป สัตว์เดรัจฉานทั้งหลายเหล่านั้น ก็แค่ว่าสืบพันธุ์หากินซ้ำตาย คนก็บ่ต่างจากสัตว์เดรัจฉาน ถ้าบ่รู้จักการให้ทานรักษาศีลแล้ว อันเดียวกัน เพราะฉะนั้นพุทธเจ้าเพิ่นสิเอิ้นไว้บ่ สัตว์ทั้งหลาย สัตว์ทั้งหลาย คนก็คือกัน คนที่บ่มีเมตตา มันลึกซึ้งอยู่เด้ คำว่าเมตตานี่ บ่แม่นธรรมดาเด้ การรักตนเสมอด้วยผู้อื่น หรือการรักผู้อื่นเสมอด้วยตน รักใดถ้าเราเข้าใจที่จะเสมอด้วยรักตนเป็นไม่มี ความรัก ความเมตตา ความกรุณา ความมุทิตา ลงถึงอุเบกขาพุ้นล่ะ ถ้าคนในจิตใจบ่มีสิ่งนี้ก็บ่ต่างจากสัตว์ทั่วไปดอก นั่นแหละ ฉะนั้นพวกเราจะต้องอาศัยการได้ยินได้ฟังความจริงของชีวิต คือธรรมะ อันเป็นเครื่องนำทางชีวิตให้ออกจากความเกิด คนเฮามัน ความเกิดนั่นแหละเป็นทุกข์ก็ดี ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์เนี่ย ถ้าบ่เกิดมันก็บ่แก่ บ่เจ็บ บ่ป่วย บ่ตายนี่ล่ะเนาะ นั่นแหละ ว่า พวกเฮาก็เกิดนำเพราะว่าตัณหาราคะเฮาเอง ความอยาก นี่ ความอยาก ยินดี พอใจในรูปร่างลักษณะท่าทาง บุคคล บุคคลที่เฮาพอใจนั่นแหละ คำว่างามหรือบ่งามขึ้นอยู่กับความพอใจของเจ้าของ คนนี้ คนอื่นว่างาม แต่ว่าเฮาว่าบ่งามก็มี คน เฮาเห็นเขา มึงคือได้เมียขี้ร้ายแท้ ก็งามเขา ก็เขาพอใจเนาะ คือแท็กซี่มันพอใจในขี้เกียจหาวแล้ว เดี๋ยวเบิ่งแล้ว โอ้ย เอิมเติมอยู่ มึงไปอยากนอนนำมันหม่องใด แม่นบ่ล่ะ เขาคันพอใจของเขา เขาพอใจในรูปร่างลักษณะท่าทางของเขาเนาะ เบิ่งแล้วงามเบิด ผมมันก็งาม ปากมันก็งาม เพิ่นพอใจเด้ซั่น เฮาเดี๋ยวเบิ่งแล้ว โอ้ กูว่าขี้เกียจหาว ขี้เกียจป่วย จั่งซี้แหล้ว อันนี้ตาจุ้ยคือกันบัดนี้ เอ็ดเฮ็ดอยู่ เตเสะอยู่ บัดนี้เขาคันพอใจของเขาเนาะ แล้ว จั่งซั่นแหละ เขาเลยเอิ้นสิ่งเหล่านี้บัดนี้ คำโลกใช้แทนคำว่ารัก พุทธเจ้าบ่ได้เอิ้นว่ารักเด้ ความใคร่ ความใคร่อยาก แม่นบ่ซั่น ความใคร่นี่ ราคะนี่ใคร่อยากในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสทางกาย นี่ ฝังเข้าไปเป็นรสแห่งกาม แม่นบ่นี่ เป็นจั่งซั้น แต่ว่านี่ ทุกคนที่เข้าใจว่ามีความรัก คิดว่าได้บุคคลนี้ที่เฮาพอใจ เฮามักเนาะ ที่เฮารัก อันนี้พอใจ รักใคร่นี่ เฮ็ดจั่งใดสิพากันมีความสุข บ่แม่นคำว่าความสุข ความสงบ สุขสันติต่างๆ นี่ บ่แม่นแค่ว่าอยู่นำกันเด้ บ่แม่นแค่นั้นเด้ บ่แม่นแค่ว่ามาหาอยู่หากิน ได้ออกลูกออกเต้าออกหลาน เซิงกันมาได้ลูกได้เต้า ได้ไผได้เขยเจ้าของก็เจ็บไข้ได้ป่วยไปนำ ตายไปนำ อันนั้นแหละบ่ต่างจากสัตว์เด้นั่นน่ะ แม่นบ่ล่ะ นั่นแหล้ว บ่ได้ต่างจากสัตว์ คือไก่นี่แหละ ยามเช้าก็พาลูกบินออกจากฮัง โตนลงโคกลงคอน เขี่ยกินกูกุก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  บ่ได้ต่างกันเลย บางตัวไปหาอยู่หากินก็ถืกยิงถืกฆ่าตายซ้ำ แม่นบ่ล่ะ คนก็บ่ต่างกันเด้ ออกไปหาอยู่หากินก็ไปผิดไปเถียงกันนั่นนี่ ตีกันแข้งขาหักกลับมา ฆ่ากันตายกลับมาก็มี เนี่ย บ่ต่างกัน แต่คนจึงจะต่างจากสัตว์ เพราะว่ามีคุณธรรมนั่นเอง สัตว์มันก็คือคน สัตว์เดรัจฉานก็คือคนนั่นแหละ บอกเวลาไก่มันปกป้องลูกมัน เวลามีอันตราย เหยี่ยว นกอินทรี งู หรือสิขี้เข็บแมงงอดก็ตาม มันปกป้องกันเนาะ ใช่ละ คนก็คือกันนั่นแหละ แต่สิ่งทั้งหลายเหล่านั้นก็อาศัยกำลัง อาศัยสิ่งเหล่านั้น แต่ว่าคนที่มีคุณธรรม อาศัยบารมีธรรมเจ้าของเอง อาศัยบุญเด้ เป็นเครื่องปกป้องที่เป็นของที่พิเศษพวกนี้ แต่ว่าเฮาต้องเฮ็ดไปเรื่อยๆ เด้ เหมือนเพิ่นว่าคนที่มีบุญ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ฆ่าก็บ่ตาย บ่ถึงคราวตายก็บ่ตาย นั่นล่ะ ในตำรา ในตำนานต่างๆ ก็มีหลายอยู่เด้ล่ะ แม่นบ่ คืออีหยังล่ะ พระสีวลีก็อยู่ในท้องแม่ 7 ปีว่าซั่น ป๊าดโธ่ คันบ่ตาย แล้วก็พระอิหยัง พัทธะอิหยังนั่นน่ะ ปะตัก เขาเอาแม่ไปเผา นี่ นั่นเพราะว่าบุญที่เพิ่นสร้างไว้เด้ แม่นบ่ล่ะ เขาเอาแม่เพิ่นไปเผานี่ ตาย แม่ตาย แต่ว่าลูกอยู่ในท้องบ่ตาย พระอิหยังล่ะ ลืมชื่อเพิ่นแล้ว มันไฟเผาไหม้ มาฮอดหม่องท้องกันอุ้งปุ้งคือเก่าอยู่ บ่ไหม้ แข้งขานี่ไหม้มากุ้นเบิดแล้ว เหลือตั้งแต่ในครรภ์เท่านั้น สัปเหร่อก็เอาไม้เหล็กแหลมไปแทง แตกปุ๊ แตกปุ๊ เด็กน้อยนั่นฟงออกไปค้างอยู่ตอไม้นะ นี่ผู้หนึ่ง อีกผู้หนึ่งก็ไปค้าง ตกลงหญ้าคาพอดีเลย นี่ผู้สอง ผู้สามคือพระสีวลีจังซี้ นั่นแหละ พระอีกองค์หนึ่งก็พาหิยะ รุจิริยะ นี่แหละ ที่ปลาคาบไปนั่นนะ ไปกับคนใช้ เป็นลูกเศรษฐี เป็นคนใช้ ไปเมินตกน้ำลง ปลาใหญ่กลืนกินเลยติ กลืนกินลงไปแล้วก็พุ้นไปนอนอยู่ในท้องแม่ ท้องปลาพุ้น บ่แม่นท้องแม่ พุ้นไปตกอยู่เมืองพาราณสีหยังพุ้นละ หรือเมืองหยังละ เวสาลีหยังพุ้นละ เศรษฐีนั่นก็ซื้อปลามา เศรษฐีนั่นพอดีก็บ่มีลูก ผ่าท้องปลาออกมาแล้วกัน พอดีได้เด็กน้อยอันนั้น ก็บ่ไห้ได้ ยิ้มๆ เฉยอยู่ นั่นแหล้ว นั่นแหละสิ่งที่ปกป้องคุ้มครองเฮาได้มากที่สุดคือกำลังธรรม บารมีธรรมที่เฮาสร้าง เฮาเคยปกป้องรักษาชีวิตผู้อื่น ให้ความช่วยเหลือชีวิตผู้อื่น ให้ทั้งอาหาร ให้ทั้งยารักษาโรค ให้ทั้งเครื่องนุ่งห่ม ให้ทั้งที่อยู่อาศัย ตลอดทั้งอาชีพการงาน หรือปกป้องคุ้มครองบ่ให้เกิดอันตราย เห็นบ่ล่ะ คนทั้งหลายพวกเหล่านี้ก็เลยได้รับการปกป้องรักษา ก็อาศัยการกระทำของตนเองเด้ แม่นเทวดารักษา ก็เพราะว่าตัวเองเคยซอยเทวดานั้นไว้ บ่แม่นเอิ้นเอา เทวดาก็รักษาได้จริง แต่ว่าคนซุมื้อนี้เอิ้นเอาเลยแหม แบบเจ้าของบ่มีความดีความงามอิหยัง คือมาขอเอาโลดจั่งซี้นะ เขาบ่ให้ดอก จิตใจที่บริสุทธิ์ จิตใจที่เป็นศีล จิตใจที่บ่เคยคิดทำลายเบียดเบียนผู้ใด เบิดเลยทั้งคนและสัตว์ ให้เสียชีวิตและทรัพย์สิน จิตใจที่มุ่งมั่นในการช่วยเหลือสรรพสัตว์ นี่แหละ จึงบอกว่าเมตตา กรุณา มุทิตา อุเบกขาอยู่ในนี่ คำว่าศีลนี่ บ่แม่นแค่ว่าสิไปเว้าสั้นๆ ว่าเจตนาในการบ่ฆ่าสัตว์ตัดชีวิต มันบ่มีเลย ในนี่ตัวมันบริสุทธิ์แท้ บ่มีความคิดในการอยากทำลายเบียดเบียนผู้ใด นี่ต่างหากตัวที่มันมาปกป้องคุ้มครองเฮาเอง ไปทางใดก็บ่อึดบ่อดบ่อยาก ไปทางใดก็รู้สึกปลอดภัย แม้กระทั่งสิตกอยู่ในห้วงอันตรายที่สุด จั่งซี้นะ รู้ปลอดภัย นะ เพราะตัวเองกระทำเอาไว้เองเด้นี่ บ่แม่นไป โอ้ย ซ่อยผู้ข้าแหน่ อยู่ซื่อๆ สิไปเอิ้นเอา เขาบ่เอิ้นซะเลยซ้ำไป มหาชนกเรือแตก เห็นบ่ คนทั้งหลายในเรือนั่นเป็น 500 600 คนนั่นน่ะ เอิ้นหาพ่อหาแม่มั่ง เอิ้นหาสิ่งศักดิ์สิทธิ์มั่ง เอิ้นหาภูตผีปีศาจที่เคย เอิ้นหาพระอินทร์พระพรหม เอิ้นหาเทพเทวดามาซ่อย แต่ว่ามหาชนกบ่เอิ้นไผ เรือกำลังสิล่มตายแล้ว บ่รอดแน่ กินข้าว ยัดข้าว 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 อันเขามีปัญญาเห็นบ่ล่ะ ยัดข้าว ยัดข้าว อิ่มเรียบร้อยแล้ว ไปเอาเสื้อผ้าที่มันเป็นผ้าปานๆ หยาบๆ ดอก เอาไปจุ่มน้ำมันก๊าซ ตัดหม่องก้องคอนี่ สุบเป็นแขน แล้วผ้าพันตัวเองพร้อม เรียกว่า เฮ็ด มันเป็นผ้าสี่เหลี่ยมนี่ พับเข้ามาแล้วปาดหม่องคอนี่ จักว่าปาดนี่ เอาสุบหัวได้ เทน้ำมันราดตัวเองเบิดตนเบิดโต มันกินข้าวอิ่มแล้ว ได้จั่งเฮ็ด นั่นแหละ เรือก็ค่อยเอียงลง เอียงลง เอียงลงนะ ได้กระดานอีกอันหนึ่งนะ อุ้มกระดานไว้ ค่อยๆ ขึ้นกระโดงเรือพุ้น ปลาฉลามมันมาหากินคนที่ตกน้ำ โดดข้ามไปกับแผ่นกระดานนั่น เห็นบ่ มันบ่สนใจตัวมันเหม็น มันขิว น้ำมันที่มันอาบตัวมันนั่น ปัญญา เห็นบ่ ทางออกทั้งหลายเหล่านี้ มันก็คิดออกของมันเอง เพราะว่าเคยช่วยเหลือปกป้องบุคคลผู้อื่นเอาไว้ได้ เนี่ย บ่แม่นเทวดาดลบันดาล บ่แม่นไผ เพราะว่าการสั่งสมสติธรรมปัญญาธรรม การสั่งสมของเจ้าของเองเด้ล่ะ มันเกิดความเคยชิน ความเคยชินในการที่ช่วยเหลือปกป้องตนเอง คือตนแลเป็นที่พึ่งของตนนี่ มันซึมเข้าไปผู้อีกไปเด้ มันเลยเฮ็ดให้คิดออกว่าเฮาต้องซ่อยตัวเอง เฮาบ่ต้องไปอ้อนวอนขอร้องให้ผู้ใดมาซ่อยเฮา นี่แหละ คำว่าตนแลเป็นที่พึ่งของตนอันหนึ่งก็ดี สิ่งที่เพิ่นสั่งสมเพื่อสิถ่ายทอดมาให้พวกเฮาสืบตามนะ พวกเฮาสิคิดบ่ออกบัดนี้ บ่มีหยัง บ่ได้ทุกข์ บ่ได้ยากพอปานใดดอก บ่ฮอดขีดตายดอก มาวัดมาวาก็มาขอของดี ขอ บางทีก็มาท้าทาย ถ้าแน่จริงบอกเลขสามโตดู ว่าซั่น โอ้ย อีผีปอบ บักห่าใดก็มึงคือกันนั่นแหละ บอกเลขสามโตดู ซั่น โอ้ นั่นแหละ เป็นตาซัง ว่าซั่น แล้วเขาอีห่านี่ หาลางคนมันหังมาท้าทาย แต่ว่าเป็นพระหลานหอให้เบิ่งดูจั่งซี้ มันเป็นตาตีนถีบปากคือหยังนี่เด้ โอ้ย มึงก็ฟังกูแหน่เป็นหยัง มึงจั่งมา มึงมาหาโคตรพ่อโคตรแม่มึงหยังเนาะ เอ้ย นี่ผีปอบ ก็สิมาเฮ็ดหยังมาจั่งซั่นแหม พวกเลวกว่าสัตว์เดรัจฉานตัวนั้นน่ะ พวกจั่งซั่น แถมซ้ำบางพวก อุ้ย บอกมาโลด ถ้าถืกลอตเตอรี่สิมาสร้างให้ พวกนี้ บ้า เว้ย มึงเป็นไผเด้อ มึงสิมาวิเศษสร้างให้กู แม่นบ่ล่ะ สิมาสร้างให้ดอก ภาษาส่ำนี้ ภาษาส่ำนี้ เบิ่ง เว้าเล่นเว้าปากบ่ดี เห็นบ่นั่น ภาษาส่ำนี้นะ ตั้งแต่โตมึงเองก็บ่ได้บวชได้อยู่ มึงสิมาภาษาส่ำนี้หาแม่มึงบ่ สูยังหาอยู่หากินเอง กูบ่ได้หากินเอง กูมีคนหาให้กูกิน แม่นบ่ล่ะ เอา ฟังดีๆ เด้อ สูยังหาสแต็กกินเอง กูมีคนหามาให้กูสแต็ก เข้าใจบ่ กูบ่ได้หาแล้วเด้ นั่นแหล้ว นั่นแหละจั่งว่า เว้าไปแล้ว แต่คิดอยากเว้าจั่งใดก็เว้า นั่นแหละ บ่ต่างจากสัตว์ หรือเลวกว่าสัตว์ พวกนี้ แม่นบ่ล่ะ พวกเจ้าว่า ชีวิตที่ผ่านมาพวกเจ้าคิดว่าพวกเจ้าดีกว่าสัตว์บ่ บ่เลย แม่นเท่าเดี๋ยวนี้ก็จักดีกว่าสัตว์หรือยังบุ เนาะ อย่าคิดว่าเจ้าของดีกว่าสัตว์เด้ บ่ได้ต่างจากอันไก่เด้ บ่ต่างจากไก่ จากหมู จากเป็ด จากตัวเหี้ย กระรอก กระแต นก เนาะ บ่ต่างกัน นั่นแหล้ว ถ้าจิตใจของเฮานี่โล่งปลอดโปร่งเลย บ่เคยคิดเบียดเบียนทำลายผู้ใดเลยนี่ นี่ต่างหากที่มันสิยกขึ้นมาสูงกว่าสัตว์ เข้าใจบ่บัดนี้ ปลอดโปร่ง บ่เคยมีความคิด บัดแต่เห็นผู้ใดตกทุกข์ได้ยาก จักมันเป็นใด มันดึงดูดเขาจากซอยเขาโลด โอ้ย เหลือโตนสะเทือนกับหัวใจสั่น สั่นเข้า สงสาร มันบ่ธรรมดาเด้ เขารบกันอยู่ต่างประเทศนี่ เฮาเบิ่งนำข่าวจั่งซี้ โอ้ย เหลือโตนเด้ น้ำตาตกทางในเลย สะอึกสะอื้นไปเลยเด้ มันมีแต่ โอ้ย มันปานนี้บ่ สู มันปานนี้บ่ อยู่เด้ สูคือบ่พากันฝึกหัดฟังธรรม สูจั่งสิรอดพ้นออกมื้อนี้ มันไปจั่งซี้เด้ นั่นแหล้ว อันนี้มันจั่งต่างจากสัตว์ นอกนั้นเลวกว่าสัตว์เนาะ บ้านนอกเฮาแต่กี้ยังคักแล้ว เจ้าของก็เคยเป็นคือกัน ตำบักหุ่งเผ็ดๆ แซ่บๆ แกะอีปูใส่กุ้ง ปลาซิวดิบ สดใส่กัน กินยำสดๆ นี่แหมเนาะ จั่งซั้นแหล้ว เจ้าของก็เป็นเด้ตะกี้ มักคือหยังนี่ซ้ำแหม แม่ทองลาวเป็นผู้แกะกะปูให้ กับลาวไปหาปลาข่อนมา แล้วก็เอากุ้งไว้ มีกุ้ง มีปลาซิวดิบเด้ ต้องเต้นดงเดงดงเดงเด้ จั่งซั้นแหล้ว เพิ่นก็ตำบักหุ่งไว้แล้ว ผักเกษตร ทางพุ้นเอิ้นผักเกษตร ผักกระถินนั่นแหละ แต่เอาแก่ๆ อีกเด้ เอาแก่ๆ แบบคนบ่มักแล้วล่ะ นี่มากินใส่กัน นั่นแหละ เฮาก็สิเลวกว่าสัตว์อีกเด้ตอนนั้น รู้จักบ่ ตอนนี้ก็สิเลวกว่าอยู่บ่ ก็บ่รู้คือกัน เพราะว่าปากขึ้นด่าแต่คนเนาะ เดี๋ยวเขาลุกเขาอีแตนหมามั่ง ลุกเขาอีห่ามั่ง อีผีปอบมั่ง แล้วแต่สิว่าไป นั่นแหละ บัดนี้เฮาลองอัน สมมุติว่าเอาคนนี่มา เธอกินผู้ชายเป็นอาหารนะ เนาะ ลองเอาคนมาแหม มาก้อยคือกุ้งนี่แหม คนเต้น ตะกี้ว่ากุ้งเต้นแหม แต่สินเจ้าอยากกินบ่ พวกปลาซิวดิบ เพิ่นเต้นอยู่ พวกกุ้งดิบ เฮาก็เอาผู้หญิงผู้ชายมาแกะผ้าออก ก็คนใส่ข้าวคั่วหัวหอมซอยลงไปสด เนาะ คนเต้น ตะกี้ว่ากินกุ้งเต้นนะ เฮาก็สิเปรียบเทียบเบิ่งดู ตะกี้เลวบ่ล่ะ โหดเหี้ยมบ่ซั่น บ่ได้คิดเด้ว่าเขาสิเจ็บสิปวดสิแสบสิร้อน ก่อนสิเข้าปากหย่ำให้มันตายเนาะ นั่นแหล้ว ปลาเผา เต้นดงๆ อยู่เด้ล่ะ ปลาค่อตัวนั้นก็เลย ปลาค่อ ปลาขาว ปลาสูด ถิ่มใส่ไฟเลยเด้ มันดิ้นออก มันเจ็บ มันปวดเนาะ จั่งซั้นแหล้ว เฮาสิต่างจากสัตว์หม่องใดล่ะ หรือเลวกว่าสัตว์ นั่นแหละ เป็นวงจร เห็นบ่นี่ ถ้าเฮาจะพ้นออกจากปฏิจจสมุปบาท เหตุปัจจัยทั้งหลายที่สัตว์มันเวียนว่ายตายเกิด เวียนว่ายกินกันไป กินกันมา กินกันมา กินกันไป ต้องมีคุณธรรมเท่านั้น ต้องปฏิบัติธรรมเท่านั้น นอกนั้นบ่มีทางออก อยู่ซื่อๆ สิออกบ่ได้ บ่มีทาง บ่มีทางก็แล้วกัน ไก่ที่เฮาฆ่า มันก็ฆ่าเฮามาก่อน ปลา กุ้ง หอยที่เฮากิน มันก็กินเฮามาก่อน นี่แหม แล้วก็สัตว์ทั้งหลายที่บ่เคยเกิดเป็นสายโลหิตกัน เป็นมารดาบิดาญาติสายโลหิต ลุงป้าอาอาวซึ่งกันและกัน บ่มีเด้ เป็นเบิดเลย หนูที่เฮากิน ดีบ่ดีก็เคยเป็นปู่เป็นย่าเฮา หรือเป็นพ่อเป็นแม่ เป็นผัวเป็นเมียกันมาก่อน มันบ่ธรรมดาเด้ มันเป็นจั่งซี้มาตลอด นั่นแหละ ตราบใดที่บ่ละราคะ ตราบนั้นเฮาก็เวียนว่ายตายเกิด ต้องรับเบิดทุกเม็ด ทุกอย่าง นกมันไปหากินหนอน นั่นบ่ล่ะ หนอนมันก็เคยกินนก จั่งซั้นแหละ ไผสิเชื่อบ่เชื่อก็ตามเนาะ ความเชื่อบังคับกันบ่ได้ ความคิดบังคับกันบ่ได้นะ เชื่อบ่เชื่อก็ตาม เกิดแล้วต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย เกิดแล้วต้องตาย บ่เชื่อก็ตาม มึงหนีบ่พ้นหม่องนี้ดอก กูบ่เชื่อดอก เกิดแล้วสิบ่ตายนั่นน่ะ กูบ่เชื่อดอก มึงก็ตายคือเก่าล่ะ บ่เชื่อก็ซ่างหีแม่มึงเด้เนาะ จั่งซั้นล่ะ คำว่ากรรมคือหยังนี่ เข้าใจว่าดลบันดาลเด้ คนทั้งหลายน่ะ โดยเฉพาะที่บ่ได้ยินฟังธรรมพระพุทธเจ้านี่ เข้าใจว่าเทพดลบันดาล เทวดาดลบันดาล พระอินทร์ พระพรหม พระเจ้า พระเจ้าพ่อ พระเจ้าแม่ ทางใดสิมาดลบันดาล แม่นบ่ล่ะ อินทร์พรหมทางใดสิมาดลบันดาล มันสิเป็นพระอินทร์พระพรหมได้บ่ ถ้าบ่มีเมตตากรุณามุทิตา แม่นบ่ล่ะ กูซังคนนี้ดลบันดาลมันขาขาดเนี่ย มันสิดลบันดาลอยู่ มันบ่เด้ เจ้าของได้เฮ็ดเอง นั่นแหละ คิดเบิ่งดีๆ เด้อ พวกเฮาบ่ต่างจากไก่เด้ หากินกลางค่ำกลางคืน นั่นแหละก็ขึ้นค้อนบินนอน ผู้ทันหากินเป็น ก็ไปตุ้มอยู่นำปีกแม่นั่นแหละเนาะ จั่งซั้นอีหลี เริ่มหากินเป็นเองแล้วก็ค่อยหาออก หาออก หาออกครับ นะ ไปเอาผัวเอาเมียใหม่ เอาไปเรื่อยนะ นั่นแหละ สัตว์บางชนิดก็เอากันไปเลย คือหมา คือไก่ คือเป็ดนะ นกบางชนิดกันเป็นคู่ นี่ มันยังพอมีศีลข้อหนึ่งอยู่ พอได้เป็นแนวสืบ มาเกิดเป็นคนในจักหน่อย นั่นแหละ หลายประเภท แต่สิเว้ามาเยอะแยะ ต่างจากสัตว์หม่องใดเดี๋ยวนี้ เพราะฉะนั้นพุทธเจ้าสิเว้ารวมไว้บ่ สัตว์ทั้งหลายนี่ มันเป็นธรรมดา เทวดาก็เอิ้นสัตว์ คนก็เอิ้นสัตว์ สัตว์เดรัจฉานก็สัตว์ สัตว์นรกก็เอิ้นสัตว์ ที่พ้นจากสัตว์ไปแล้วคือพระอรหันต์ประเภทเดียว นอกนั้นยังมีความเป็นสัตว์มากน้อยต่างกัน นั่นแหละ พระอนาคามีก็เป็นสัตว์ จักว่า 25 เปอร์เซ็นต์เด้ พระสกิทาคามีเป็นสัตว์ 50 เป็นอริยะ 50 อริยะอยู่ดอก แต่ว่าความเป็นสัตว์ คือความอยากหน่อย มันยังมีอยู่ อริยะแปลว่าผู้บ่เบียดเบียนอยู่แล้วล่ะ แต่ว่าความเป็นสัตว์หมายถึงว่าตัณหายังมี อุปาทานยังมี หังคนละตัณหากับคน อยากนิพพาน อยากได้อรหันต์ แต่ว่าเป็นตัณหาอันเป็นของละเอียด อยากถึงความบริสุทธิ์ ถิ่มตัวอยากตัวเดียวก็จบ สำหรับมัน เพราะว่าศีลมันรองรับไว้แล้ว โสดามีความเป็นสัตว์อยู่ 75 เปอร์เซ็นต์ นี่นะ เทียบพอเข้าใจ ถามเจ้าของเบิ่งว่านี่ พวกเฮาน่ะต่างจากสัตว์หม่องใดวะ ตื่นเช้าขึ้นก็ยวงยางยวงยางออกหากินเนาะ พวกหากินกลางคืนก็บ่ต่างจากหนูเด้ พวกหนู พวกบ่าง เห็นว่าแท็กซี่ พวกงูบางชนิดก็ออกหากินกลางคืนเด้ พวกงูทำทานมันได้ออกหากินกลางคืนเนาะ งูเห่าบ่ได้หากินกลางคืนเด้ เขานอน งูเห่า งูจงอาง พวกงูหากินกลางคืนก็เยอะ บัดนี้พวกหากินทั้งกลางเว็นกลางคืนก็มีอีก คนก็ดี งูก็ดี เนี่ยต่างกันบ่ล่ะ จั่งซั้นแหละ บ่ต่างจากสัตว์ นั่นแหละ ยามใดมันสิพ้นออกจากวงจรนี้เนาะ บัดนี้ก็ ทุกคนที่เวียนว่ายตายเกิดนี่ ตัวที่แน่นเหนียว เหนียวแน่นที่สุดเลยนี่ แม่นคนผู้นั้นบ่ทันได้ผัว บ่ทันได้เมียก็ซ่าง มันยังมีตัวหนึ่งฝังใจไว้ คือความราคะนั่นแหละ ความพอใจในรูปรสกลิ่นเสียง ในผัวในเมียนั่นแหละ เข้าใจบ่ล่ะ แม่นตอนนี้บ่มีก็ซ่าง แต่ว่าถ้าถืกผู้ถืกใจมันปั๊บโลดเด้ มันหมุนใส่กันโลด ปั๊บโลด บ่ย่านกันเด้ ซั่น แต่ว่าตอนที่มันบ่ทันได้ถืกใจ มันก็อยู่ซั่นล่ะซะก่อน เนี่ย แต่คือบ่หาทางออกจากตัวนี้ให้เจ้าของบัดนี้ ถ้าว่าผู้บ่ทันมีผัวมีเมียก็ดีเนาะ มันหาบ่เห็น เพราะว่ามันบ่ทันได้ฮู้ธรรมนั่นนี่ นั่นแหละ ถึงบอกว่าที่นี่เฮ็ดจั่งใดมันหลีกหลีหนีบ่พ้น ได้ว่ามันยังมีความยินดี มันยังมีความพอใจในความรัก ความใคร่ ว่าเพลงเขาแต่งไว้ ความรักใคร่ มันทำอะไรได้ทุกๆอย่าง แม่นเด้ มันสามารถเฮ็ดอิหยังได้เบิดทุกๆอย่างเด้ ฆ่าคนก็ได้ ฆ่าคนที่เจ้าของฮักมักก็ได้ ฆ่าเจ้าของก็ได้ ฆ่าสัตว์ก็ได้ ลักปล้นจี้ข่มเหง ข่มขืนใจได้เบิด แม่นบ่ แล้วความรักใคร่นี่มันธรรมดาเลย เปลี่ยนจากความรักใคร่ตัวนี้ มาเกิดกลายเป็นพาบุคคลที่รักสร้างความดี สิบ่ดีกว่าบ่เนาะ มันก็มีอยู่ มันก็บ่ทันได้ขาด แต่ว่าพากันเฮ็ดที่มันเป็นประโยชน์ต่อโลก ต่อสัตว์อื่นๆ แหน่ พวกเจ้าจั่งสิค่อยๆ ยกจิตขึ้นไปสู่ที่สูง ความสุขอันจะเกิดจากการเสพกาม เพิ่นเอิ้นกามคุณ แต่ว่าสร้างเป็นคุณธรรม คุณประโยชน์ ให้มันยิ่งๆ ขึ้นไปได้บ่ พากันมาฟังธรรมมั่ง พากันมาใส่บาตร สวดมนต์ทำวัตรมั่ง แล้วก็พากันมาฝึกหัดภาวนามั่ง นี่เป็นเรื่องเฉพาะเข้ามา ทีนี้เรื่องสาธารณกุศลบัดนี้ เห็นคนตกทุกข์ได้ยากก็ช่วยเหลือแบ่งปัน ให้อาหาร หรือให้การรักษาพยาบาล รักษาโรค ให้ที่อยู่อาศัยมั่ง ช่วยเหลือแบ่งปันความอำนวยความสะดวก หลายๆ อย่างที่เขาติดขัด เฮาพอซ่อยได้ เฮาก็ซ่อยไป นี่ งานสาธารณประโยชน์เป็นงานเร่งรัดบารมี เร่งรัดกำลังใจ ให้ยกจิต ยกขึ้นสู่ที่พ้นทุกข์ พ้นออกจากนี่แหละ เฮาซ่อยเหลือคนทุกข์คนยาก คนที่ลำบาก เฮาก็เห็นความลำบาก เฮาก็ย้อนขึ้นมาสอนเจ้าของนำ แม่นบ่ล่ะ นั่นแหละ คือเฮาเห็นเขาสงครามกันนี่ ฆ่ากันตาย อู้ ต่างประเทศหมุ่นก็ดีเนาะ พังราบเรียบไปเบิด ตึกรามบ้านช่อง บัดนี้ต้องไป พวกตายก็ตายไปนำตึกรามบ้านช่องนั่น แล้วที่ลึกเข้าไปก็นั่นที่เฮาบ่ฮู้ มดปลวกอยู่ในหั่นก็มีเด้ เนาะ เคยคิดพ้อบ่นี่ พวกจิ้งจก พวกตุ๊กแก พวกขี้เข็บแมงงอด พวกมด พวกปลวกที่ซ่อนอยู่ใต้ตามตึกรามบ้านช่อง หรือในแผ่นดินนั่น ระเบิดตูมเข้าไป พวกนี้หาทางหนีก็บ่ได้ บัดนี้ มีแต่หลับอย่างเดียว นี่เพราะว่ากรรมที่ตัวเองเฮ็ดไว้เด้ สิว่าหยังกับคน คนก็ยังหนีบ่ได้อีก พอแฮงอยู่เด้ คนก็ลำบากอดอยากอึดอาหงอาหารกิน หาหม่องหลับหม่องนอน เวลาร้อนก็ร้อน บ่มีน้ำกิน เวลาหนาวก็หนาวแบบบ่มีน้ำกินอีกเด้ มันก็บาดเจ็บ แข้งขาหัก เจ็บบาดปัดป่วย แต่สิเทียบคือคนเฮาล่ะ บางทีเฮาไปตีเอาเขียด แต่ว่าขามันหักซื่อๆ ก็บ่ได้มัน กบเขียด นกหนูเนาะ ปีกหักมั่ง ขาหักมั่ง ตัวเองก็ปีกหักขาหักคือกันนั่นแหละ นั่น นี่แหละ บอกกรรมทั้งหลายมันย้อนคืนหาเฮาเบิด การกระทำทุกสิ่งอย่าง ถ้าบอกว่ากรรมมันบ่เข้าใจหรอก การกระทำทุกสิ่งอย่างที่ สิ่งใดที่พวกเฮากระทำเอาไว้แล้ว ล้วนแล้วแต่เฮาต้องได้รับเหมือนกัน เฮาสิซ้าอยู่เฮ็ดหยังในการที่เฮามาฝึกหัดปฏิบัติธรรม รู้ลมหายใจซื่อๆ แหมเนาะ นั่นแหละ ถ้าท่านรักตัวเอง ท่านอย่าทำร้ายผู้อื่น แล้วก็ ถ้าท่านรักบุคคลที่ท่านรัก จงพาบุคคลที่รักเข้าหาธรรม เข้าหาความจริง เข้าใจบ่ล่ะ ถ้ารักผัวตัวเอง ถ้ารักเมียตัวเอง ถ้ารักลูกตัวเองนะ ลูก ถ้ารักพ่อรักแม่ตัวเอง หรือปู่ย่าตายาย ไล่ขยายวงกว้างออก ให้นำสิ่งที่มีค่าสูงสุดนี่ อันสิเป็นหนทางพ้นออกจากความทุกข์เลย คือธรรมะ แนะนำธรรมะ แนะนำธรรม หรืออุปกรณ์สื่อสารอันใดเป็นวิทยุน้อยๆ ที่มันมีเสียบแฟลชไดร์ แฟลชไดร์จั่งซี้ ไปให้เพิ่น สำหรับปู่ย่าตายายเฮาที่ไปหั้นมานี่บ่ได้แล้ว หรือพ่อแม่ เปิดดูๆ บ่อยๆ เดี๋ยวมันก็ซึมซาบเองดอกนา ทีแรกอาจจะรำคาญอยู่ หุย ยังเปิดแม่งยังกระรอดหรอก แม่นบ่ กูอยากไล่ เวลานั้นประสบพบเหตุที่ตรงใจตัวเอง ตรงจุดตัวเอง ที่ตัว กับเพิ่นเทศน์ ตัวเองถืกกับเหตุการณ์ที่เพิ่นเทศน์ออกมา คิดได้เด้ นั่นแหละ สิ่งที่มีค่าสูงสุดนี่คือความจริง คือธรรมะ ความจริงอันเป็นหนทางทำให้สัตว์ทั้งหลายพ้นออกจากการเวียนว่ายตายเกิด ความจริงอันเป็นทางที่เฮ็ดให้สัตว์ทั้งหลายจมลงไปสู่นรกมหาอเวจี ตลอดทั้งการเวียนว่ายตายเกิด ธรรมะมันก็มีทั้งธรรมะกับอธรรมเท่านั้นแหละ เนี่ย เรียกว่ารู้ความเป็นจริงได้ทั้งสองทาง เฮ็ดแบบนี้ พวกเจ้าไปเกิดเป็นสัตว์ต่างๆ นรก เปรต สุรกาย เดรัจฉานก็ว่าไป เฮ็ดแบบนี้ พวกเจ้าไปสวรรค์ พรหมโลก ฝึกหัดแบบนี้ พวกเจ้าไปนิพพาน เห็นไหม มันต้องประสบพบกันจักครั้งละนา เปิดไปเถอะ บ่ได้เงิดเด้คนรวยๆ บ่เงิดเลย เงิดคนเป็นอรหันต์เฮา เขาเจ้าอยู่ป่าอยู่ดง อยู่โดยลำพังพระองค์เองเดียวใดนี่ เฮาเฮ็ดจั่งใด เฮ็ดจั่งใดนะ เห็นบ่ล่ะ ถ้าอยากเป็นคือเพิ่นก็ไปศึกษาวิธีทำกับเพิ่นนั่นแหละเว้ย เนาะ ก็ไปศึกษาวิธีทำ คนอยากเป็นนักเรียนนายร้อย ทหาร ตำรวจ ก็ฮู้อยู่ตั๊วว่าเขาต้องไปเรียนหนังสือจบนั่นจบนี่ ก็ฮู้อยู่ตั๊วว่าต้องเฮ็ดร่างกายให้แข็งแรง ก็ฮู้อยู่ตั๊วว่าต้องไปสอบ ก็ไปเรียนเอา ไปเฮ็ดสอบเอานี่ทางโลก เห็นบ่ล่ะ ทางธรรมนี่ โอ้ย สะออนเพิ่นเด้ มาพึ่งพาบารมีหลวงปู่ หลวงตา หลวงพ่อ ก็อยากมีบารมีคือเพิ่น ก็ถามเพิ่นติ เพิ่นเฮ็ดแนวใด เห็นบ่ เพิ่นบ่ได้หวงเด้ มีแต่อยากให้คนได้คนเป็นเนาะ คนเบิดโลกนี่เป็นคือกูเบิ่งแหน่ บ่มีผู้ใดฆ่ากันดอก ฮอดบ่จับอันมีดไปอันนั้นตั๊ว แม่นบ่ซั่น เอ้ย กูอยากให้มันเป็นจั่งซี้เบิ่งเด้ บ่ฮู้จักฮอดปืน บ่จักฮอดลักเป็นจั่งใดบุ บ่เป็นก็แล้วกันน่า แน่ นั่นแหละ เพิ่นจึงเอาเมตตา เมตตาตนก่อน ถ้าเรารักตัวเองจริงๆ แล้วล่ะก็ เราจะไม่ทำร้ายบุคคลผู้อื่นเลย บาดนี้ แต่เป็นธรรมดา สัตว์โลกมันมีราคะร่วมกัน ทีนี้ก็ถ้าท่านรักบุคคลที่ท่านรัก จงพาบุคคลอันเป็นที่รักนั่นแหละ เดินทางเข้าแสวงหาธรรม ความสุขนั่นจึงจะค่อยๆ คืบคลานไปเป็นนิรันดร์ เห็นบ่ล่ะ เอา ชาตินี้เฮาทำแต่บุญร่วมกัน เห็นบ่ ทำบุญทำทานร่วมกัน ชาติหน้ามันก็ไปอีก ไปต่อของเก่าแล้ว เพราะว่ามันตัดรักบ่ทันได้ขาด มันก็ไปเป็นคู่กันอีก แต่ว่าการสั่งสมอุปนิสัย เกิดความเคยชินในการให้ทาน รักษาศีล หรือทำงาน ทำคุณงามความดี มันก็ค่อยคืบคลานไปนำกัน นำกัน นำกันไปเรื่อย จนถึงที่สุดก็ได้เข้านิพพานไปนำกันตั๊ว พระพุทธเจ้าเฮากับพระนางพิมพานี่เด้ซะ เป็นตัวอย่างหนึ่ง เห็นบ่ล่ะ พระมหากัปปินะกับพระนางอโนชานี่เด้ สร้างตั้งแต่แนวดีๆ มานำกัน สร้าง แล้วก็พระมหากัสสปะกับพระนางภัททกาปิราณีนี่ เขาจักสร้างมานำกันเด้นั่นน่ะ ถึงจะไม่ได้อยู่ร่วมกัน แต่ก็ทำกิจกรรมอันเป็นกุศลธรรมร่วมกันเด้น แต่ก็พ้นไปทั้งคู่เลย ถึงสันติบทพร้อมกันอีก นำกันชาตินั้นอีก ถ้าห่วงกันก็ชักจูงชักชวนกันมาสร้างบุญสร้างกุศลตั๊วเนาะ ถ้าเป็นห่วงกัน ถ้าฮักกันจริงๆ นั่นนะ ถ้ารักกันจริงๆ นั่นนะ มันเฮ็ดจั่งใดได้ กูก็ถิ่มมึงบ่ได้ มึงก็ถิ่มกูบ่ได้ ก็พากันเข้ามาตั๊ว แต่ว่าถ้าผัวไผมันบ่เอานำก็ปาแม่มันโลด เมียไผก็คือกัน ถ้ามันบ่เอานำก็ปามันโลด มันบ่อึดดอก หาเอาผู้ใหม่นั่น ผู้ใหม่ที่มันมีความเห็นเดียวกันนี่เนาะ หลวงพ่อนี่ปามาหลายแล้วเด้ มึงบ่เอานำกูบ่ กูไปเอาผู้อื่น เนาะ ตัดสิน จะเอาหาเอาจนว่ามันได้คือเจ้าของคิดตั๊ว บ่ซั่นสิบอกบ่ ปาแม่มึงโลด มันมีประโยชน์ดอก หาอยู่หากินส่ำไก่นี่ บ่ต่างจากไก่ แต่สิซอยเหลือคนแน่นี่ ใส่หัวมันหยัง ถ้ามันมีมันมาเหยียบหัวเฮาตั๊ว โอ้เด้ มันไปหั่นเด้ พวกจั่งซั่น นั่นแหละ ถ้าพวกบ่รู้จักช่วยเหลือแบ่งปันบุคคลผู้อื่น โดยไม่หวังสิ่งใดตอบแทน อย่าเอา มันสิพาเฮาจมลงนรก ถ้าผู้ใดอันผัวเป็นจั่งซั่นก็ไปเอาผู้ใหม่ ยากแม่งหยัง มันสิบาปส่ำใดเดี๋ยวนี้ พีคมันอยู่ที่ใจที่เฮาสิสละออกตั๊ว เฮ็ดเพื่อผู้นั้นผู้นี้ไปตั๊ว ผู้หญิงก็ไปหาผัวใหม่ ผู้ชายไปหาเมียใหม่ ก็มันตัดทันได้ เข้าใจบ่นี่ เรื่องราคะมันยังมีอยู่นี่ เห็นบ่นี่ ถ้าสิออกมากูก็ยังอัน หาเอาใหม่ แต่ว่าหาเอาที่ไปทำบุญร่วมกัน เข้าใจบ่นี่ เอาที่ความเห็นเดียวกัน ศรัทธาเสมอกันได้ ศรัทธาเป็นมีความเห็นร่วมกันว่าตรงกัน แล้วก็จาคะ มีความเสียสละหยังก็บ่ขัดบ่แย้งกัน เห็นบ่นี่ ศีล จาคะ ปัญญา จักว่าล่ะ ก็ว่าไปนั่นแหละ ศรัทธา สี่อย่างนี่ไปร่วมกันนั่น จั่งซั้นตั๊ว ศรัทธา ศีล จาคะ และปัญญา มีความเห็นตรงตามความเป็นจริงเหมือนกัน แต่ว่าเฮ็ดจั่งใดนี่มันปากันบ่ทันได้ แต่ว่ามันมักอยู่นี่ จักว่านี่ เอามันก็เป็นซั่นอีหลีเด้ ว่าซั่น เว้าความจริงโลด อย่ามาทำท่านั่นนี่หลายเท่าไผก็เลยเนาะ ธรรมะอยู่แต่ว่ากูก็มักคือกันอันนั้นเนาะ ก็มัก ปามาก็ปาบ่ได้ แต่ถ้ามันบ่ดีก็หาผู้ใหม่เนาะ เอาผู้ที่มันมีความเห็นศรัทธาเสมอกัน เข้าใจบ่นี่ มีความเชื่อ มีความเห็นลงตัวกันนะ มีความเห็นว่าโลก สัตว์โลกเป็นไปตามกรรม อย่างว่าทุกสิ่งทุกอย่างกระทำ ที่พวกเฮากระทำไว้ล้วนแล้วแต่เป็นวิบากกรรมที่เฮาต้องรับ เพราะว่าเฮาเฮ็ดเอง คันมันบ่ทันได้ได้แหม แม่นบ่ล่ะ ซั่นตั๊ว บ่ต้องตั๋วเจ้าของหรอก ต้องยอมรับตัวเอง กูยังอยากเซิงอยู่จั่งซี้ ก็ไปหาอันผู้บ่มีความเห็นเดียวกันดอก มันก็บ่เซิงเบิดมื้อดอก แม่นบ่ ตาสิน เจ้าเก่าเบิดมื้ออยู่บ่ ก็บ่ลงความเห็นเดียวกันได้ ไป ฮอดยามไปวัดแล้วก็ปั๊บนำกันโลดตั๊ว มื้อนั้นเอาหยังไป มื้อนี้เอาหยังไป ก็ปั๊บมาโลดตั๊ว แม่นบ่ล่ะ เนี่ย นี่เขาเอิ้นศรัทธาเสมอกัน มันก็มานำกันตั๊ว มันจั่งสิเป็นไปดอก จาคะก็เสมอกัน บ่ขัดบ่แย้งกันเด้ พระมหากัปปินะ พระนางอโนชานี่ ถ้าผัวทานน้อย เมียฮ้าย นั่น เขาบ่ได้ขัดแย้งเรื่องว่าบ่ให้ทานเด้ กูไปให้เพิ่นหยังน้อยแท้ เอามานี่ นั่น ไป พวกนั้นขี้ถี่ ว่าเด้ ไปเฮ็ดแนวอื่น ไปหามา ผู้เมียก็เอา อันนี้ก็แซ่บเด้อเจ้าข้า อันนี้ก็อร่อยเด้อ อันนี้เด้อ ผ้าเช็ดมือเช็ดปากมีแล้ว ก็ยังผ้านี่เนื้อนุ่มๆ ก็ยังเว้าไปอีกอยู่ นั่นแหละ แต่สุดท้ายแล้ว ชาติสุดท้ายเขาเจ้าก็มาเกิดเป็นพระมหากัปปินะกับพระนางอโนชา พวกกันเดินทางมาจากเมืองอิหยังล่ะ ทางพาราณสี ราชคฤห์ พ่อค้าเดินทางมานี่ พู้นไปเมืองเพิ่น เมืองเพิ่นอยู่ไกลเด้ เลยถามข่าวอยู่เรื่อย บ้านเมืองพวกเจ้ามีอิหยังเป็นกรณีพิเศษอยู่บ่ล่ะ นอกจากค้าขายหาอยู่หากินไปจั่งซั้น มีอยู่ เพิ่นว่า พุทธเจ้าเกิดขึ้นแล้วตั๊ว ว่าซั่น นี่ พอแต่ได้ยินคำว่าพุทธเจ้าเกิดขึ้นแล้วตั๊ว ดีใจจนว่าน็อกเลย จากว่าน็อกปึ๊ก ตื่นขึ้นมา เขาเอาน้ำลูบหน้า สลบ ครั้งที่สองก็เว้าใหม่ก็ดูแม่นหยัง โอ้ย พระพุทธเจ้าเกิดขึ้นแล้ว ซ็อกเข้าไปอีก มันดีใจจักบ่ล่ะ ตื้นตันใจเด้อนั่นน่ะ ครั้งที่สามที่จั่งพอเว้ากันได้ อิหยังก็เว้าอีกเบิ่งก็ดูซั่น สามะ อยู่เทิงพุ้นน่ะ พระพุทธเจ้าเกิดขึ้นแล้ว เพิ่นแสดงธรรมตั๊ว คนเข้าหาพระองค์ เพิ่นแต่งตัวแบบใด เพิ่นก็โกนหัวแบบนี้แบบนี้ แต่งตัวสีเหลืองแบบนี้ ขนลุกวื้อวื้อวื้อขึ้น มีทรัพย์สมบัติเท่าใด ซัดให้พวกพ่อค้านั่น นั่นแหล้ว มีเท่าใด ให้เงินอยู่เท่าใด แสนเท่าใดโกด ยัดให้เขาเบิดเลย ไผสิเอาหยังก็เอาเถอะเด้อ บัดนี้กูบ่เอาแล้ว กูสิไปบวชอย่างเดียว นั่น พวกบริวารทั้งเป็นพัน ก็ขี่ม้ามานำกันโลดเด้ล่ะ แล้วข้ามแม่น้ำทีหนึ่งก็สวดอิติปิโส คือระลึกถึงคุณของพระพุทธเจ้า น้ำนั่นก็เป็นดุจดังว่าแผ่นดินบ่ล่มบ่จม แล่นเลยเด้ล่ะ นั่นแหล้ว อาการปีติมันเฮ็ดให้ลอยได้ จักบ่ล่ะ ม้าก็ลอยได้ เห็นบ่ เพราะว่ามันเชื่อมกับคน นั่นแหล้ว ไป ข้ามแม่น้ำสายที่สองก็สวากขาโตได้บัดนี้ สวดไป ข้ามแม่น้ำสายที่สามก็นึกถึงสุปฏิปันโนภควโตสาวกสังโฆ นึกถึงไปล่ะ ข้ามไปจนพุทธเจ้าไปรับเอา บวชมื้อนั้น ฟังธรรมนิดหน่อย บรรลุเลย จั่งซั้นแล้ว บัดนี้พวกพ่อค้าพวก เดินทางเข้าไปสู่ในเมืองเลยบัดนี้ พวกพ่อค้า พวกเจ้าพาแต่ทางใดเด้ โอ้ พุ้นละ มาแต่กรุงราชคฤห์ นั่นละ อยู่ราชคฤห์พวกเจ้ามีอีหยังแปลกประหลาดอยู่บ่ หรือว่านอกจากสิทำมาหาอยู่หากินไปซื่อๆ มีหยังอีกเพิ่มบ่ โอ้ อยู่พุ้นกับพระพุทธเจ้าเกิดขึ้นแล้วตั๊ว เห็นบ่ ก็น็อกเหมือนกัน สลบเหมือนกัน สามหนคือกันเด้ บัดนี้ก็เลยถาม อันพวกเจ้ามีทรัพย์สมบัติมาเนี่ย มันไผเอาให้ โอ้ กษัตริย์องค์นั้นเพิ่นชื่อว่ามหากัปปินะ เพิ่นบ่ให้ผู้ข้า ให้เจ้าเท่าใด โอ้ ให้เท่าใด 300,000 กหาปณะนี่แหละ โอ้ย ยังเป็นเหมือนเดิมอยู่พุ้นน่ะ ยังเว้าเด้อ ให้เก้าโกฏิเลยบัดนี้ ให้เก้าโกฏิพุ้นเด้ จั่งซั้นแหละ เขาเจ้าศรัทธามาเสมอกันตลอด มีความเชื่อ มีความเห็นลงตัวกัน มีจาคะ แต่บ่ขัดบ่แย้งกันจักอันจักอย่าง มีศีล นั่นแหละ มีปัญญา นั่นแหละก็ไปละบาดนี้ เพิ่นก็ถาม ผู้ใดสิไปกับผู้ข้าไปบ่ นั่น บ้านเมืองนี้ไผอยากได้เอาไปเลย นี่ จั่งซั้นตั๊ว ทุกคนเป็นไท จักบ่ล่ะ เลิกทาสไปเลยเด้ ผู้ใดอยากได้หยังให้เอา จัดสรรปันให้กันเอา พวกนี้ก็ขี่รถม้า องค์พระมหากัปปินะเพิ่นขี่ม้า พวกผู้ชายพวกนี้ มันคล่องอยู่แล้ว ไปเลย พวกนี้ขี่รถม้า แต่งกันอีลุงตุงนังขึ้นรถ ไปนำกันเป็นพันเป็นพันคือกันเลยล่ะ ข้ามแม่น้ำสายที่หนึ่งก็อิติปิโสภควา แม่น้ำสายสอง แม่น้ำสายสาม ไปพุ้นก็เข้าบวช เดี๋ยวบวชแล้วก็บ่โดนบ่นานเขาเจ้าก็บรรลุอรหันต์ เมื่อบรรลุอรหันต์แล้วพระมหากัปปินะเพิ่นตั้งเล่นอยู่ใต้ฮ่มไม้ฮ่มบกนี่แหละ เพิ่นก็ว่า สบายเด้ สบายเด้ สุขจริงเนาะ สุขจริงแนวภาษานั้นว่า มันบ่ได้ตรงตามตำรามาใดดอกนา กูบ่เคยสบายปานนี้จักเทื่อ กูบ่เคยโล่งโปร่งปานนี้จักเทื่อ เพิ่นอุทาน จักบ่ล่ะ เพราะว่าหยัง สมัยเพิ่นเป็นพระราชากษัตริย์อยู่นั่น ทหารก็เป็นหมื่น คอยอารักขา ความเป็นอิสระในการก้าวย่าง ในการสิเข้าห้องน้ำห้องใน ในการสิไปหั่นไปนี่ กินนั่นกินนี่ มีตั้งแต่คนคอยหุ้มคอยล้อมไว้แม่นบ่ล่ะ บ่มีหยังสิปลอดโปร่งปานนี้ เพิ่นเลยว่าสบายเด้ สบายเด้ นิพพานังปรมังสุขัง แต่ก่อนตะกี้มีแต่ตัณหามาโอบล้อมไว้ แต่ว่าตอนนี้บ่มีอิหยังมาข้องเกี่ยวกับกูอีกแล้ว ในความอยากได้อยากดี ในภาระต่างๆ ปลดภาระแล้ว ปลดภาระแล้ว สบายเด้ สบายเด้ เจ้าว่าล่ะ นั่นแหล้ว คนก็เอาไปฟ้องพระพุทธเจ้า ว่าเพิ่นอวดนั่นๆ นี่ๆ นะ ก็พานำกันนั่นแหละ แต่ว่าเป็นภิกษุ ภิกษุบวช บ่ทันได้ฮู้ว่าผู้ใดบรรลุหยังนะ พุทธเจ้าก็เอิ้นมาถาม เพิ่นสิรับรองให้ว่าผู้นี้เป็นอรหันต์ แล้ว นั่นแหละ เรื่อง จั่งบอกว่า ตราบถ้าเฮามันยังตัดบ่ได้ หาเอาผู้ใหม่ หาคนที่มันมีความเชื่อเดียวกัน ความเห็นเดียวกัน ศรัทธา จาคะ จักว่า มีศรัทธาเสมอกัน มีจาคะเสมอกัน มีศีล มีปัญญาก็ว่าไป ถ้าสิให้มันเสมอจริงๆ แล้วมันบ่เสมอดอก แต่ว่าส่วนที่เสมอได้คือศรัทธา ความเห็นตรงกัน เรื่องศีลบ่เสมอกันก็ซ่างอันนั้น เมียเป็นพระโสดาบัน ผัวเป็นนายพรานก็ยังมี แน่ สิว่าศีลเสมอกันได้จั่งใด มันอยู่กันบ่ได้ดอก นะ แต่สิเว้าเรื่อง แม้กระทั่งว่าพระนางพิมพากับพระโพธิสัตว์เฮานี่ ปัญญาบ่ได้เสี้ยวพระพุทธเจ้าเด้ล่ะ ปัญญาบ่เสมอ แต่ว่ามีความเห็นเสมอกัน มีศรัทธาเป็นหนึ่งเดียวกัน มุ่งมั่นสู่จุดหมายเดียวกัน พุทธเจ้าเฮาปรารถนาพระสัพพัญญูโพธิญาณ แม่นบ่ ผู้นี้ก็ขอให้เป็นครู ให้ข้อยไปหนุนเจ้าได้บ่นี่แน่ ผู้นั้นเพิ่นมองเห็นแล้วเด้ ในชาตินั้นเพิ่นภาวนาจนเข้าถึงสังขารุเปกขาญาณได้ แค่เพิ่นสิตัดใจเข้าสู่พระนิพพานกับพระพุทธเจ้าทีปังกรเข้าได้เลย แต่ว่านี่เห็นแล้วบ่เข้า เห็นบ่ มันธรรมดาเด้ นางสุมิตานี่ คือพระนางพิมพาซุมื้อนี่แหละ เห็นพุทธเจ้าทำนายให้แล้วก็เลยมาขอร่วม มีดอกไม้อยู่แปดดอก เลยแบ่งพุทธเจ้าองค์นั้นครึ่งหนึ่ง มาแบ่งพระสุเมธาดาบสองค์แปด สี่ดอก แล้วก็ขอร่วม นี่แล้วจั่งซี้แล้ว มันยังมีมาดอก าให้มันได้คือกันจั่งซี้ ถ้าบ่คือป๋าแม่งโลดเนาะ แท็กซี่ แท็กซี่ก็คืออยู่เด้ มันมาทางเดียวกันอยู่เนาะ แม่นบ่ นั่นแหละ มันมาทางเดียวกันอยู่ มันคาหนี้เดี๋ยวนี้ มันอยากบวชอยู่ แต่ว่ามันเป็นหนี้ เป็นหนี้เพราะว่ามันเรียนสูงโพดเนาะ ปู่ไหวบ่ได้เรียนสูงเด้ แต่ว่ากูเฮ็ดนาเก่ง ส่งลูกกูเรียนจบเบิด ได้เป็นเจ้าเป็นนายเนาะ จั่งซั้นแล้ว ปู่ไหวเป็นขี้ข้าละดีแล้ว มันจั่งบ่เป็นหนี้ จั่งซั้นแล้ว มันก็มีความเห็นศรัทธามาทางเดียวกันอยู่ แต่มาจั่งซี้ก็มารวมกันนั่นแหละ ฝึกหัดไปนำกันเลย จักบ่ล่ะ ถ้ามันพูดถึงว่าถ้าผู้ใดมันบ่มาทางเดียวกัน ป๋าแม่งโลดเด้อ ลูกเขาอีห่าใดก็ตาม ลูกเขาอีผีปอบใดก็ตาม ป๋าเลย อย่าไปงึด สิพากันจมลงไปเฮ็ดหยังกะด้อแท้ จั่งน้อยๆ มันหนีตัวนี้บ่ได้ เห็นไหม ต้องยอมรับ บ่ได้เกี่ยวกับเฒ่าแนวมื้อนี้ เฒ่าหังตัณหาราคะหนักหังหนาเนาะ เพราะฉะนั้นผู้เฒ่ามันก็บรรลุเบิดตัว แต่มันละได้แท้แหม แม่นบ่ซั่น ลูกผู้นั้นผู้นี้ เพราะมันหาผัวหาเมียให้ซ้ำตัวเนาะ ตอนคือบ่ว่า โอ้ย ไปบวชเป็นอรหันต์นี่พอซะเป็นหยังหำ คือบ่ว่าเนาะ แม่นบ่ล่ะพวกเจ้าว่า เอาลูกผู้นั้นเป็นหยัง มันเด้ แน่ แม่พันธุ์มันก็ดี ดูงัวให้ดูหาง ว่าซั่นเด้ ดูนางให้ดูแม่ เนาะ ไปพุ้นเด้ จั่งซั้นตัว มีแต่หาให้เขาซ้ำ บาดสิตายมานั่น เหลียวเบิ่งลูกหลานนั่นนี่แหละ เหลียวมาเห็นเมีย เมีย อีห่านี่ แต่มึงเอาผัวใหม่กูมาหักคอมึง พุ้นเด้ มันจั่งสิไปเป็นผีมาหักคอมึงอยู่ นั่นแหล้ว มันบ่ได้แม่นความรักเด้ มันเป็นความเห็นแก่ตัวเนาะ ก็ให้เขาเอาใหม่โลด เป็นหยัง 95 แล้ว โอ้ย มันก็คิดบ่ออกปานนั้น เจ้าของ 98 เมีย 95 ก็ให้เขาไปเอาโลด ไปหยังเนาะ โอ้ย ทั้งเฒ่าทั้งหนา แม่นบ่ สิไปหาจีบกันอยู่หม่องใด รุ่นนั้นแล้ว เห็นว่านี่ความเห็นผิดของคนบ่ธรรมดาเด้ นั่นแหละ หลายอันหลายแบบที่เขาบ่เข้าใจ เพราะว่าหยัง เขาบ่มีธรรม พวกนี้ขนาดสิตายยังหวงเมียไว้ ย้านเขาไปเอาผู้ใหม่ โอ้ย 95 แล้ว นั่นแหละ ถ้าลักษณะนี้แหละ มีแต่จมกับจมนะ จมลงสู่อบายนั่นแหละ คนเฮามันสิต่างจากสัตว์ทั้งหลายนะ ก็เพราะว่ามีเมตตา รักตัวเองเสมอผู้อื่น และผู้อื่นเสมอด้วยตน เห็นบุคคลผู้อื่นเป็นดุจดั่งแขนขาอวัยวะของตนเด้ คอยประคับประคองช่วยเหลือ มีเท่าที่ซอยได้ เห็นบ่ มีอาหารพอได้แบ่งปันก็แบ่งปันไป ให้ทาน จาคะสละออก มีหมากม่วง มีหมากฮุ่ง มีหมากหมี่ มีหมากลิ้นจี่ มีหมากลำไย มีหมากฟักทอง หมากอึนะ มีนั่นมีนี่ก็พอปันก็ปันได้ มีข้าวพอปันก็ปันได้ มียารักษาโรคอันนั้นนี่ หรือมียาพาราแก้ปวดหัวแน่ก็เอาให้กันซะ ยาแก้ปวดหัว ยาแก้ปวดแข้ว เขาบ่มีเงินไปหาหมอก็พาเขาไป แต่มีพอจ่ายให้ได้ก็จ่ายให้ เข้าใจบ่นี่ นี่ต่างหาก แนวมันสิยกตัวเองขึ้นออกจากคำว่าสัตว์ จากคำว่าเห็นแก่โต นี่เด้ล่ะ บัดนี้ถ้าผู้ใดบางคนน่ะ มีเมียบ่ดี มีเมียเห็นแก่โต ไปซอยหัวมันหยัง ตาซัง ตาซังไปอีนี่ ว่าเด้ มันเป็นมาแต่โคตรพ่อโคตรแม่มันพุ้นตั๊ว ปู่มันก็เป็นพุ้นติ ป๋าแม่งโลดแต่แบบนั้น ไปเอาผู้ใหม่ แม่นตั๊ว ก็มันบ่ทันได้ตัดขาด ถ้ามันขาดเรื่องนี้มันเป็นฮอดอรหันต์พุ้นเด้ แม่นบ่ซั่น ยอมรับบ่ซั่น แท็กซี่มึงยอมรับบ่ แน่ จั่งซั้นแล้ว แต่กูยังสิเอาผู้ใหม่อีกหลายอยู่แหม กูบ่ได้เอาดอก กูบ่เอาคน กูเอานางฟ้าก็ได้ จั่งซั้นแหล้ว เว้าหยอกหลวงตาจรอยู่ งามบ่ผู้สาวที่มาหา ถ้างามเซิงมันโลดจั่งหวาน นั่นแหละ ถ้าอันใดมันศรัทธาบ่เสมอกันนะ มีความเชื่อความเห็นต่างๆ บ่เสมอ บ่ลงตัวกัน เลิก เสียเวลา เขาสิ บ่ผู้ใดผู้หนึ่งสิล้าง ดึงกัน ดึงกันลงสู่อบายภูมิ มนุสสนิรยโตนี่ หมายถึงคนที่มีร่างกายเป็นมนุษย์ แต่ว่าจิตใจความโลภความเห็นต่างๆ นี่ เลวกว่าสัตว์เดรัจฉาน เลยเอิ้นมนุษย์ที่มีใจเป็นสัตว์นรก เวลาโมโหจะฆ่า จะฆ่า นี่เข้าใจบ่นี่ คนพวกนี้ฆ่าแม่งระนาดเลยเด้ จักแม่นหยังนิดๆ หน่อยๆ นี่ละเอิ้นว่าพวกมนุษย์ใจสัตว์นรก เป็นแบบนี้ มันก็เลวกว่าสัตว์แล้วเด้บาดนี้ มนุสสเปโต เห็นหยังก็อยากได้ โลภ หรือเห็นเขาซ่อยเหลือคน เอ้า คือบ่เอาเงินนำเขา เห็นบ่ ว่าถ้าซ่อย สมมุติว่ารถเขาเบิดน้ำมัน เฮาแล่นไปซื้อมาให้เขาได้นี่ ในระยะ 5 กิโล 10 กิโลก็สั่งกลับขึ้นมานะ เอาเงินนำเขา หรือไปยืมผัวนำเมียไปนำกัน ตัวข้อยก็กินน้ำมันเด้ ข้อยก็ขอค่าน้ำมันอยู่เด้ แม่นบ่ จั่งซี้ก็บ่ถูกต้อง นี่แหละมันสิดึงกัน จิตใจมันโลภ รู้จักบ่ บ่รู้จักซ่อยเหลือแบ่งปัน มนุสสเปโต ตัวนี้จักมัน แต่ว่าได้แนวอยู่แนวกินมาหลายล้นเหลือละ เอาไปให้เขาก็ โอ้ย ขายเด้ บ่ได้มาแจกฟรี เห็นบ่ นี่จิตใจที่มนุสสเปโต มนุสสเปรต เปรตแปลว่าผู้หิวกระหาย ผู้ไม่มีวันพอเด้ ผู้ไม่รู้จักอิ่ม เปรต จักว่า นั่นน่ะ มนุษย์ที่บ่รู้จักอิ่ม เขาจึงว่า มึงสิรวยปานใดก็ซ่างเถาะ ถ้ามึงบ่รู้จักพอ มึงก็ทุกข์อยู่คือเก่าหั่นแหละ รวยกับทุกข์คนละอย่างกันเด้อ ทุกข์เร่าร้อนกระวนกระวาย เพราะว่ามันบ่พอ เว้าเศรษฐีซาอุ หรืออันผู้เขารวยอันดับหนึ่งของโลกจั่งซี้ อีลอน มัสก์เนาะ ทุกข์คือเก่าเด้นั่นน่ะ บ่ได้มีความสุขจักเม็ดเด้นั่นน่ะ แต่ละมื้อแต่ละเว็นคอยคำนวณคิด ตั้งแต่ว่าสิเสียดุลการค้าเท่านั้นเท่านี้ มีผลมีกำไรเท่านี้ เห็นบ่น่ะ ทุกข์เด้นั่นน่ะ ภาษากินข้าวกินอิ่มเท่ากันกับเฮา แม่นบ่ล่ะ อิ่มเท่ากัน มันก็ปวดแข้วคือกันนั่นแหละนะ มันก็ปวดแข้วปวดหัว มันก็เมื่อยขาล้าแขนคือกัน หิวน้ำเหมือนกัน ร้อนเหมือนกัน หนาวเหมือนกัน มันก็เฒ่ามาเรื่อยๆ คือกัน สุดท้ายมันก็ต้องตายคือเฮาเด้ล่ะ นั่นแล้ว เฮาตายหายห่วง เฮาตายบ่มีห่วง มันสบาย แต่พวกเขาตายมีห่วงเด้ กิจการนี่สิให้โอนให้ไผ สิทำหยังพินัยกรรมไว้ให้ไผ ให้ลูกบ่ ลูกจักคนอีก เมียจักคนอีก แม่นบ่ล่ะ ห่วงเด้ รวยมึงรวยไปเถอะนา ถ้ามึงบ่ฮู้จักพอ แล้วมึงก็ทุกข์คือเก่านั่นแหละ จนก็จนไปเถอะ ถ้าฮู้จักพอ มันก็สุข บัดนี้ สุขสบายใจ ยิ่งมีธรรมะแล้ว ยิ่งฮู้จักทางแห่งความสงบสันติ จนถึงสันติบทได้พุ้นล่ะ ฮู้จักสันติบทบ่ สันติบทคือนิพพาน หมดความปรารถนา เอิ้นว่าสันติบท บ่กลับมาเกิดอีกก็มี นั่นแหละ นั่นจั่งว่าเฮาบ่ได้เงิดเด้อ คนรวย รวยโลด ให้มึงรวยจนตายพุ้น เนาะ ตัดสิน ให้มันรวยโลด มึงรวยจนตายพุ้น แล้วมันบ่ได้มีความหมายตรงนั้น ชีวิตของคนที่มีความหมายและมีคุณค่า คือการได้ช่วยเหลือแบ่งปันให้บุคคลผู้อื่น ดีต่างหาก เฮาหาคนแบบนี้ ถ้ามีคนแบบนี้ กูมักเบิด เนาะ บ่ได้เกี่ยวกับรูปร่างหน้าตาเด้ ถ้าทางคนน่ะงามก็ซ่าง งาม คนทั้งโลกเนาะ โยมงาม แต่เบิ่งปาก มักดูถูกผู้นั้น มักดูถูกผู้นี้ เข้าใจบ่ล่ะ ซ่อยเหลือสังคมจั่งซี้ ก็เอาแค่เอาหน้าเอาตาไปอวดไปอ้างว่าแต่ของนั่นนี่ ว่าซ่อยเหลือสังคมแนวนั้นแนวนี้ ปากบ่ดี การกระทำบ่ดี โอ้ย มันเป็นตาขี้เดียด ขี้เดียด มันขยะแขยงออกมาทันทีเด้ มันสิรู้สึกขยะแขยง เป็นอิหยังที่น่ารังเกียจยิ่งกว่าแมงบ้องขนอีก เป็นตาขี้เดียดกว่าแมงบ้องหานอีกเนาะ จั่งซั้นแล้ว จักแมงบ้องขนบ่เดี๋ยวนี้ เป็นขยะแขยงเด้ จั่งซั้น หรือว่าเฮาไปรับความเห็นดังแล้วมันแผ่ออกมาหาเฮา แล้วมันเป็นตาซังโลดเนาะ หังบ่ซังดอก เหลือโตนอยู่ แต่ว่าหังบ่อยากอยู่ใกล้ มันสิเสียดป๊าบๆ เข้ามาโลดดอก จักว่าเสียดป๊าบๆ พวกนั้นน่ะ เข้าใจไหม คำว่าป๊าบๆ มันสิแทงเข้ามาโลดเด้ มันรู้จักโลดเด้ โอ้ย พวกเสแสร้งแกล้งทำ แม่นบ่ พวกมีเจ้าเล่ห์มารยา มันออกมาจากทางใน เฮารู้จักโลด ดีตัวเฮายังคอยแนะนำความนั้นความนี้อยู่เนาะ นั่นแหละ มันรู้จักอยู่ บ่แม่นบ่รู้จัก ขี้ร้าย ดังเมบๆ เนาะ ปากบักใหญ่สิสุบเป็นเปิดขึ้นมา ไฝบักใหญ่อยู่ข้างขวานี่ก็ซ่าง หัวหยอง หัวหยองๆ หน้าใหญ่ๆ เป๋ๆ กึ่งฟึ่งอยู่ก็ซ่าง รูปร่างลักษณะหน้าตา แต่ว่าจิตใจเขาดี อย่างว่านี่ มักซอยเหลือ มักแบ่งปัน เว้าบ่ค่อยดูถูกเหยียดหยามกะแนะกะแหน บ่เคยเสแสร้งแกล้งกระทำในการช่วยเหลือแบ่งปันบุคคล เดี๋ยวเขามักแบบนี้เด้นี่ มันมีความรู้สึกว่าดึงดูดเข้ามาเด้ เนาะ แต่อีอันว่ารูปร่างหน้าตางามๆ โอ้ย ขยะแขยง อยากบอกล่ะ ถ้าแบบนี้เดี๋ยวเป็นตาดมอยู่ ถ้าอันกึ่งฟึ่งนี่ก็ซ่างมันดอก หรือว่าเอาบ่แท็กซี่แบบนี้ ก็ โอ้ย ปานว่ามึง ของมึงงามปานนั้นเลยล่ะ กวนขี้เกียจป่วย เหลืองๆ เอิมเติมอยู่ กูว่า โอ้ย มันจักนอนนำหม่องใด มึงก็เบิ่งหน้ากูเลย โอ้ย แต่อยากหัวคือยังจะ คือจั่งซั้นแหล้ว แต่ว่าอันอีกผู้หนึ่งคือจักกึ่งฟึ่งบ่ รู้จักคนลักษณะกึ่งฟึ่งบ่ เบิ่งมีแต่ค้อนเด้อ โอ้ย กึ่งฟึ่ง โอ้ย อียักษ์กับหมูขี อีนางผีเสื้อสมุทร นางพันธุรัตน์ กึ่งฟึ่งอยู่เด้ นั่นแหล้ว ถามตาค้อนอยู่ เจ้าคือว่าป๋ามันโลด ธรรมดาบ่ นั่นแหละ แสดงว่าตาค้อนลาวก็ฮักของลาวเนาะ ลาวเลยพยายามดึงเข้ามาทางธรรมเด้ แต่ว่าดึงยากๆ แต่อีห่านั่นก็เลย อีกึ่งฟึ่งนั่นแหละ นั่นแหละ ผู้ใดอยากเห็นลักษณะคนกึ่งฟึ่ง มันสิว่าจั่งใด สิว่าจั่งใด ตาสิน ฮะ ฮะ ยังเกาะ ชื่อว่าแหม่ม บู๊ อีกึ่งฟึ่ง มันบ่เป็นชื่อว่าแหม่มดอก โอ้ย แหม่ม ว่าซั่น กวนกินตลาด บ่แม่นจักเม็ด เขาโม่กระดัน คืออยู่กินตลาด บักโม่แตกโม่กระดัน ปุ๊บปุ๊บเบี้ยวเบี้ยว นั่นแหละ ผู้ใดบ่เคยเห็นกึ่งฟึ่ง ให้ไปเบิ่งแบบนั้น เทียบเอา ตาค้อนลาวก็มักของลาวเนาะ ตาค้อนลาวก็เอาเมียมาหลายคือกันเด้ คือกันกับไผดอกว่า แล้วก็เอาผู้นั้นปาผู้นี้ เอาผู้นั้นปาผู้นี้ บาดสิถึงที่ บาดสิตาย ไปตายเลยนำอียักษ์กับหมูขี โอ้ย กึ่งฟึ่งอยู่ เว้ากับบาปบาปอยู่ เว้ากับเสียงก็บ่เป็นตาฟังดอก เนาะ จักมันเป็นจั่งใด นั่นล่ะ ผู้ใดฮู้จักลักษณะกึ่งฟึ่ง ให้ไปถามเบิ่งผู้นั้น เมียตาค้อน นั่นแหละ ลาวฮักเด้นั่น ฮู้จักบ่ ลาวฮักเมียลาว ลาวก็ฮักตัวเองพร้อม ลาวก็ฮักเมียลาวพร้อม ลาวเลยดึงกันเข้ามาสู่ธรรมะ แล้วก็คอยโอ๋คอยหยังกันเด้ แต่ว่าก็ผิดกันอยู่ดอก ป้องแป้ง ป้องแป้ง ป้องแป้งไป ผิดก็ผิดอยากให้เขาดีนั่นแหละ สมน้ำหน้ามัน ตั้งแต่ฮักเลยนั่น ฮักแพงหลาย สมน้ำหน้ามัน มันป่วยจั่งซี้ มันคาแต่เล่นจิ้มโทรศัพท์ หนีปะแล้วผู้ข้า เพิ่นว่าเด้ หนีปะเมียมามื้อหนึ่ง มาฮอดสี่แยก รถติด ไฟแดง เพิ่นติดกล้องวงจรปิด เพิ่นก็ต่อใส่โทรศัพท์เอง มันเป็นไดน้อ เปิดเบิ่งเด้บัดนี้ นั่น สมหน้าเฮียนมึงบ่ มึงนั่งไห้ ปานนั้นว่าซังมัน มันบ่ธรรมดาเด้ อันความซึม ความสายสัมพันธ์ในความห่วงกันเนาะ อันแล้ว มาไฟแดงที่สองก็จอดเบิ่งอีกเด้ ใกล้ๆ กันนั่นแหละ โอ้ย ปานนั้นลูกถิ่มมันเลยเด้ ว่าซั่นเด้ ถิ่มจั่งใดเดี๋ยวนั้น ห่างกัน 5 กิโลนี่นะ ไฟแดงหนึ่ง ไฟแดงสอง เปิดอีกแล้ว ใครตัวเทิงเบิ่ง ทั้งขับรถเทิงเบิ่งนำบัดนี้ อยู่ธรรมดาว่ะ แต่เป็นตาฮักคือพ่อเล็กแม่น้อย ใครอยู่เด้ เนาะ อันนี้มันเป็นคือเห็ดตะปูนี่แหม อันตะปูอื่นนะ นี่เป็นตาฮักทั้งสองเด้นี่ เนาะ มันเป็นคือเห็ดตะปูนี่แหม พวกเจ้าเคยเห็นเห็ดตะปูบ่ คือซั่นแหล้ว อันนั้นจะคืออีหยังบุ กึ่งฟึ่งอยู่ ยามเบาขึ้นก็สวก สวก เสกเวก โอ้ย จักเป็นหยัง นั่นแหละ ถ้าเฮาฮักคนนั้นจริงๆ เฮาก็ต้องพยายามดึงเขามา ให้เขามาสู่ธรรมะ ให้เขามาเห็นความจริง มาฝึกมาหัดปฏิบัติไปนำกัน ก็มันตัดบ่ทันได้ นี่เว้าความจริง ทุกคนตัดบ่ทันได้นี่ ถ้าตัดได้มันก็เป็นพระอรหันต์ตั๊วเนาะ ก็เลยต้องประคองกันมา ประคองกันมาจั่งซี้แหละ ใส่ความรักนี่แหละมาสร้างบุญสร้างกุศลไปนำเนี่ย เคลือบแฝงไปด้วยบุญกุศลตั๊ว จั่งซั่นแหล้ว ถ้ามันยากแล้วก็ปะมัน ถ้ามันบ่มาอีหลี ถ้ามันด่าพระด่าเจ้าก็ปะเลยเด้อ ใครก็ตาม ถ้าผู้ใดดูถูกในพุทธศาสนา ในพระพุทธ ในคำสอนพุทธเจ้า ในพระธรรม ในพระสงฆ์ เลิกเลย อย่าไปเอา เสียเวลาคืออย่างนี้เด้ สักมื้อหนึ่งมันสิดึงเฮาค่อยลงไปนำ จักบ่นี่ ตัวมันเองยังบ่ฮักตัวเอง ถ้าเฮาฮักตัวเอง เฮาก็ต้องหนีจากมันตั๊ว หาเอาผู้ใหม่ เนาะ หาเอาผู้ใหม่ก็บ่แม่นว่าสิตัด ก็พากันยกขึ้นไปทางพุ้นตั๊ว ก็สร้างที่มันสูงขึ้นกว่ากันตั๊ว แม่นบ่ซั่น ดีกว่าจมลงไปแหม คือเทวทัตกับกิญจมาลวิกา เขาก็เป็นผัวกันเมียมาตลอด แล้วก็เคยมาเป็นเมียพระโพธิสัตว์พุทธเจ้าเฮาพร้อมเด้ล่ะ ลาวดึงแล้วดึงอีก ในสุดท้ายแล้ว หาวิธีฆ่าลาวซ้ำตั๊ว ลาวก็ยังปะ แต่มันก็ไปเอากับบักโจรขาขาดมันเด้ล่ะ แน่ สุดท้ายแล้วจมลงมหาเวจีทั้งคู่นี่ จักยามใดบุแล้วมันสิได้เกิดมาอีกบัดนี้ อยู่ในนรกพุ้นเด้ นั่นแหล้ว เทวทัตก็อยู่ในนรก มหาอเวจีสุด กิญจมาลวิกาก็เหมือนกัน แผ่นดินสูบทั้งคู่ มันธรรมดาบ่ นั่นแหละ คู่เวรคู่กรรม จักว่าล่ะ บ่แม่นคู่บุญคู่บารมี คู่ปุ้ง คือคู่พา คู่นำพาสรรพสัตว์ มันคนละอย่างกันเด้ จักว่าล่ะ ต้องยอมรับความจริงโลด มันตัดบ่ได้ ไผก็ดี มันยากนำฮูเหี่ยวนี่แหละ เนาะ ถ้าบ่ยากนำฮูอันเดียวนี่สบาย พวกเจ้ามาสร้างบ้านแปลงเรือนอยู่นี่ เพราะว่าหยัง เอา แม่นบ่ล่ะ ผู้เพิ่นมีบุญกุศลคือหลวงปู่มั่น มันบ่ได้ไปสร้างบ้านแปลงเรือนกับไผเด้บาดนี้ เนาะ ไปผู้เดียวโดยลำพังเลย เข้าป่าเข้าดงไป จั่งซั่นแล้ว เป็นตาเอาอย่างบ่ซั่น อีพ่อใหญ่บัวจั่งซี้ หลวงตาบัวนั่นแหละ อีพ่อใหญ่บัวจั่งซี้ แล้วก็บ่ได้ไปเอาผู้ใดเด้ล่ะ แล้วก็ไปของลาวเลย แน่ ถ้าผู้ใดบ่เดินทางเดียวกัน บ่มีความเห็นเดียวกัน พึงไปโดยลำพังแต่เพียงผู้เดียว ดุจดังว่าม้าอาชาไนยมั่ง เป็นดุจว่าดังนอแรดมั่ง เข้าใจบ่ล่ะ จั่งซั่นแล้ว แหละ ก็เว้าความจริงให้ทุกคนฟังนั่นแหละ หาลางคนทำท่าว่าเหลียวเห็นอันผู้หญิงนี่เป็นอสุภะก็ได้ ขี้คุยใส่เฮา กูก็ว่าเห็นว่าอังปาเมียได้เด้ล่ะ ว่าท่านได้บวชอยู่ อันผู้มันบ่ปากมันคันบวชแล้วก็มี เนาะ มันตั๋วเจ้าของอันนั้น จั่งซั่นล่ะ ถ้าศรัทธาไม่เสมอกัน อย่างอื่นก็บ่เสมออยู่แล้ว จักบ่ล่ะ ถ้าศรัทธาเสมอกัน แม้นจะขัดแย้งกันมั่ง แต่ว่าก็ลงรอยศรัทธา เข้าใจบ่นี่ นั่นแหล้ว ถ้าผู้ใดบ่มีครูแบบนี้ หาเอาใหม่ ก็แม่นตั๊ว ก็เจ้าบ่ทันเด็ดเดี่ยวเด็ดขาดพอแหม ถ้าเจ้าเด็ดเดี่ยวแล้วก็เจ้าก็จะเอาตั๊วเนาะ เอาจั่งใดกูก็ข่มจิตข่มใจกูได้ กูก็บวชแม่งเลย เข้าป่าไปเลยตั๊วเนาะ อันนี้ยังอาลัยอยู่ แต่ผู้เก่านี่ก็ตัดบ่ได้ กับผู้ใหม่ยังอยากได้อีกอยู่ แม่นบ่ซั่น ตัดสินลาวยังได้ผู้ใหม่อยู่เด้ มันบ่แม่นว่าสิเอาแต่อันอีฮิปโปผู้เดียวเด้ ไปเห็นผู้อื่นอีก เพิ่นลาวก็ยังคิดอยู่ในใจอยู่แหม แม่นบ่ซั่น ตัดสิน บ่เหลือ หมู่นี้แม่นเบิดนั่นแหละ แม่นเบิด แม่นเบิดนั่นแหละ บ่ซั่นเขาก็บวชซั่นตั๊ว ถ้าเขาตัดตัวนี้ได้แหม มันอยู่บ่ได้เด้ บ่เหมาะสมกับฆราวาสอรหันต์ มันตายเด้ เขาบ่เสียดายดอก แต่มันฮอดของหั้นไปละ แม่นบ่ซั่น ฆราวาสบรรลุอรหันต์ก็ตายมื้อนั้นโลด แต่ว่าถ้าผู้ใดได้บวชก็บวชมื้อนั้นแหละ หรืออนาคามีแล้วมันสิมีแรงผลักดันให้บวช เข้าใจบ่นี่ เว้นไว้แต่ว่าอาจสิมีกรรมเกี่ยวกัน ได้เฮ็ดกับพ่อกับแม่ โอ้ย จะไปเว้าฮอดพุ้นเถาะเว้ย เนาะ เว้านำตำราซื่อๆ จั่งนั้นก็เอาตำรามาเถียงเฮา นั่นแหละ อันนี้เว้าให้ทุกคนคิดถึงความจริงของเจ้าของเด้อ แต่บักอันนี้มันยังบ่มีเมีย มันคือบ่บวชได้ เนาะ หรือมันคิดหวังอยู่เด้ แม่นบ่ซั่น บักอันอรหันต์ที่บ้านี่ โอ้ย ผมว่าคือบรรลุอรหันต์ เฉพาะมันบ่พอส่ำนี้แหละ โง่ โง่เฮ็ดหยังก็เลย ให้ไปต้อนรับคนเป็นบื้อๆ ใบ้ๆ ไปเด้ นั่นแหละ เป็นจั่งซี้แหละ อิหยังก็ได้บอกเบิดทุกอย่าง แต่ว่าอมภูมิทำท่าฮู้เด้ โอ้โห บักห่าเอ้ย เอา สมาทาน